없으면 손해보는 꿀템 소개. 바로 이 조날 올인원 로봇 청소기. 집안 청소에 혁신을 가져온 이 제품은 8000PA의 강력한 흡입력으로 먼지와 털을 깔끔하게 제거해준답니다. 엣지 물걸레 기능 덕분에 구석구석도 놓치지 않고 청소해주니 너무 좋더라고요. 특히 안티탱글 브러쉬가 먼지가 엉키는 걸 방지해주니까 청소 후에도 항상 쾌적한 환경을 유지할 수 있어 속이 다 시원해요. 가격도 정말 가성비 좋고 배송도 빨라서 만족스러워요. 속이 시원해지는 이 꿀템 추천해요.